歡迎大家來到哈客哆瑞咪，趕快準備好，跟著默默、亮亮、點點、小咪一起來跳舞囉！今天我們要唱跳的歌曲叫做《濛煙》，是霧的意思哦。準備來跳舞吧！濛煙，霧，白布，白布，送分大樹，送給大樹。剛剛教的客家話，你有記住嗎？讓我們再跳一次《濛煙》，準備囉！今天教的歌曲好不好聽呢？那哈客哆瑞咪，下次再見哦。